ఉషాలో థండర్బోల్ట్ మోడల్ 3-in-1 మిక్సర్ గ్రైండర్ అన్బాక్సింగ్ వీడియో చేపిస్తున్నా. చూడండి, మోడల్ వచ్చేసి ఇట్లుంది. సో బెస్ట్ ఏంటంటే దీనికి 800 వాట్స్లో రన్ అవుతుంది. కాపర్ మోటార్ ఉంది. ఉషాలో కామన్గా మనకి ఇంటి దగ్గరనే హోమ్ సర్వీస్ దొరుకుతుంది. 5 years మోటార్ వారంటీ. సో ప్రోడక్ట్ వచ్చేసి కంప్లీట్గా 2 years వారంటీ ఉంటుంది. లుక్ వైజ్ చూసుకుంటే ఇట్లా 3 జార్స్లో వస్తుంది ఇది. అండ్ ఇప్పుడు ఇది ఓపెన్ చేసి చూపిస్తా. ఓపెన్ చేయ మళ్ళీ దీన్ని దీపక్ అన్బాక్సింగ్ చేస్తుండు. చూసుకుంటే ఈ టైప్లో వచ్చింది ఇది. ఆల్రెడీ ఓపెన్. క్యాప్స్ వచ్చేసి లిడ్స్ ఇట్లా ఉన్నాయి. ఓపెన్ చేయ లిడ్స్. లిడ్స్ వచ్చేసి ట్రాన్స్పరెంట్లో బ్లాక్ కలర్ పట్టీ వచ్చేసినాయి. కంప్లీట్ ట్రాన్స్పరెంట్ ఉన్నాయి ఇవి, ప్లాస్టిక్వి కాకపోతే. జార్ వచ్చేసి ఇది మసాలా జార్, మినీ జార్. 4 blades ఉన్నాయి. దీనికి చిన్న లిడ్ వచ్చింది, బాగుంది ఇది. నెక్స్ట్ మీడియం జార్ వచ్చేసి దీనికి హ్యాండిల్ వచ్చింది. మీడియం జార్కి వచ్చేసి హ్యాండిల్ వచ్చింది క్యారియర్ చేయడానికి. అండ్ పెద్దది వచ్చేసి జార్ ఇలా ఉంది. దీనికి కూడా 4 blades వచ్చినాయి లోపల. 2 బిగ్ ఉన్నాయి, 2 మినీ ఉన్నాయి. కింద కూడా కప్లర్స్ వచ్చేసి 4 కప్లర్స్ వచ్చినాయి. జార్ అయితే స్టాండర్డ్గానే ఉంది చూసుకుంటే. ఏంటంటే తక్కువ ప్రైస్లో వస్తుంది, 800 వాట్స్. అండ్ నెక్స్ట్ ఇది వస్తుంది చూడు, మెయిన్ మోటార్ బయటకి. కంప్లీట్గా లుక్ వైజ్ చూసుకుంటే ఇది రెడ్ కలర్లో మెరిసిపోతుంది. %% కాపర్ మోటార్ వచ్చింది. 800 వాట్స్. లుక్ వైజ్ చూసుకుంటే ఇలా ఉంది. కింద సైడ్ చూసుకుంటే మనకి రీస్టార్ట్ బటన్ వచ్చింది. కప్లర్ వచ్చేసి 4. చిన్నగా ఉంది, మనకి తక్కువ స్పేస్ తీసుకుంటుంది. మోడల్ వైజ్ బెస్ట్. ఉషాలో అయితే సర్వీస్ బాగుంటుంది కామన్గా చూసుకుంటే, ఎందుకంటే బ్రాండ్ వైజ్గా అన్ని దగ్గర ఉంది, ఆల్ ఓవర్ ఇండియాలో ఉంది ఇది. అండ్ పల్స్ 1, 2, 3 స్టెప్స్లో రన్ అవుతుంది. బెస్ట్ మిక్సర్, తీసుకోవచ్చు.